请听长篇弹词《再生缘》第3集第1回《大风功臣》，由秦继文演唱。 王府小平平不乱，百事为实。现在血本深渊，迎娶的恩师李明堂帮忙，皇帝真罪么，对得住奸人。那现在要拿王府小朝上金殿，要预备拿伊封官。搿个当口传旨下来嘛，王府小一身罪衣罪裙，头发披散。因为伊属于罪名的了，其名改姓了，特赐功名，现在又要复姓归宗，这个了身上着罪衣罪裙，搭皇帝客气，要来请罪的。现在听见仙人，我披散头发，慌，往后头一回，恭恭敬敬跟仔太监进乌巢门，一路上金殿，朝边道而上，直到对视之下，太监拿行宫往后头一回，跪下。王府少华马上噗噗噗，双膝跪下。罪人王府少华见驾，愿吾王万万岁开恩呐！俯伏在地。皇帝望下来，看见王府少华头发披散，一身罪衣罪裙呢，交关不忍。喊声：王府卿家抬起头来，领旨。拿头发晃一回，头抬起来。皇帝当作精神望下来，仔细一看，啊，实在好相貌，眉清目秀，唇红齿白，越看越适意。搿么我只得头发披散，身上着个罪衣罪裙那么了呀？假使搭伊换一换行头，搿是好好叫还要登样啦。所以说皇帝啊，搿些搭伊对准了啦，总归样样侪好个哉。那要安慰伊两声，王府卿家，想朕躬当年我心在意，以致卿家还有三载，今日你与之见人，盛开家虚，并不怎样生理，详细奏来，再当圣上。启奏万岁，臣出于无奈，易名改姓，欺骗君王，罪该万死。今日让陛下洪福齐天，一鼓荡平反逆，一奏下来扬书扬表，并一路向珍宝宫里，从此永世改过，年年朝贡。臣与王府监及老先锋韦恢一起回朝，现在午门候旨，扬书宫里待，孤臣与人来也。哎，哈哈哈哈，妙啊！内侍，将杨修宫里待取上来。领旨。太监下来，拿杨修宫里待拿上去，铺到龙书案浪。神宗亲自看过，心里非常快活，马上传旨，拿一日想进到宫里，扛上金殿，当殿验看。小太监到午门外势，四个人扛一只箱子，扛上金殿，当场开封。拿箱子盖掀开来检点，顿时耀目增光，珠光宝气。覅说神宗皇帝，连得满朝文武众目昭彰，大家看见，有个把眯起眼，弄得眼睛也张不开。人人称赞，个个都好，珠光宝气，实在耀目增光，好不过。所以皇帝传旨，十六相一奏宫里啊，行刑那是不可。一奏个样式，也有虽然内阁，那么要论功行赏赐，当然皇甫少华功劳顶大了。皇帝就喊：“皇甫少华，臣在。此番弭平叛乱，你功劳非小，朕躬赏罚分明，应当论功圣赏。今日降旨，将天下华严图容一概取消，准尔复姓归宗，谢万岁。”华严图容取消脱哉。皇帝想，当然还要封俚官了，不过封俚啥个官呢？封得小勿来事。现在俚打平叛逆，还是天下第一个狠人。假使分得小仔点，俚也窝心。哦，说起来还是我功劳实梗大了，分搿个一点点小官啊，覅做，要么皇帝让我来，那么我皇帝要脱手。只有搿个皇帝会想得出该主念头，搿就叫封建独裁，凄凉龌龊得达于极点。倷只要功劳一大了，本事一大了，俚就有疑忌之心，只怕倷造反，要夺俚个皇位。所以历史上去看，历代帝王杀功臣不知多少。所谓飞鸟尽，良弓藏，狡兔死，走狗烹。当年六国年间，越国范蠡范大夫啊，一点也不错，讲得来搿个诗句啊。还有汉朝韩信，立得十大功劳，后来身丧未央宫。所以到封建帝王做事体啊，像个盘头老虎啊，叫伴君如伴虎，早点晚点要拨俚吃脱。现在我司礼仁宗皇帝，还算呒不杀功臣之心呢，但是防备别人要造反啊，已经有搿种想法了。搿个来一想呢，还是分得俚大点，满足俚个欲望，让俚好忠心耿耿啊，来报效我。一想么有哉，皇甫少华，臣在。朕躬只因你弭平叛乱，忠心报国，久服为朝，孝道可嘉，可称忠孝双全，即封尔为忠孝王之爵。搿个一封封得结棍啊！皇甫少华梦头里也想勿着，一跳跳得实梗厉害，马上开爵封王，忠孝王不得了。那么既然倷皇帝实梗看得起我嘛，我也乐得谢恩的。真是客气客气，但是我勿是人抬举啊，逆子欺君啊，只要弄点事体出来，反为不美。所以马上谢恩，谢我皇万岁隆恩。皇帝一想，封仔俚王哉，身浪还是犯人打扮么，忒也勿像腔，应当让俚先去换换行头再说。赐尔白帽一顶，速去朝房更换，谢主隆恩。立起身来，退下金殿。到朝房里是有小太监服侍俚，几只盘捧出来，让忠孝王换行头。头上发髻绕一绕，好齐发金簪一插，戴一顶七龙冠，身浪随衣围裙卸脱，里向衬袍着好，再穿一件四爪蟒袍，腰围金镶玉带么，足蹬粉底朝靴。换下来衣裳，是由小太监手作开，一一标过。稍微等到一换行头，叫人要衣装，佛要金装，顷刻之间神气十足，精神焕发。所以说龙冠蟒袍搭皇帝相差勿远哉。皇帝头浪戴个九龙冠，一方面七龙冠，推扳两龙。皇帝身浪五爪龙袍，忠孝王四爪蟒袍，推扳得一爪。这个呢，皇帝叫万岁嘛，忠孝王要叫千岁哉。今朝搿一穿，穿得特别滚。等到浑身侪适意，再上金殿来谢恩。沈君德对视之下跪下来，臣皇甫少华奉旨更换冠带一别，特来谢万岁隆恩。仁宗望下去一看，哦，讲你神气哉，那是诚心挑挑哩。啊，爱卿，想朕躬当年我心在焉，曾将你所有家产抄没入库，万物发功，如今冤情昭雪，理当发还。今日降旨，将以前抄没家产全部发还，封闭万物，一起开封，谢万岁。皇帝叫啥还要问哩，你京都可有万物否？没有。搿是他一个，封仔忠孝王，总要王府了，勿见得忠孝王再去住宅房、借房子了呢。那么哪呢？一想么有哉，朕躬恩典，即将留在奸臣万物，赐尔以为忠孝王府便了，谢万岁。所以我想今朝搞得个云推勿开。那么皇帝哪种差勿多哉哇？叫啥还有花头嘞？想到老爹搿只房子么旧哉，而且刘禅么是侯爵，现在皇甫少华么是王爵。就是用仔老爹个房子啊，还要改造装修。但是改造装修房子个银子阿有呢？没有上口。皇甫爱卿想留在房屋，早已破旧不堪，必须修建，你可有费用否？没有，搿是太爷。搿哪呢？医生好，让我索性好到底，成功私入黄金1万两，白银10万两，以作改造王府之费，钱凡一岁，弄得王府少我笑都来不及，像王府啥个路的，一好好到如此。不过这里有作用的，要麻木人心，搿个一套手段，伊已经用个。要利用来搿辰光，哎呀，搿是好得来，推都推不开。你要寻着那个辰光，搿你马上死也来不及，这叫专制独裁个皇帝啊！现在忠孝王想，那么还是要恩了跪杯子咯？嘿，罗里去到皇帝为了让转念头了，今朝我王府少我封王，赐房子金银，还勿好说称心适意。皇帝的想法，一个人啊，都要五子完全，方算得心满意足。哪一个五子呢？叫面子、房子、金子、妻子、儿子，要实梗五子。恭喜王府少我封仔王，面子有在，房子呢还死不之里在，金子还有在，那实际上三子还缺少两子，还缺少妻子搭儿子。那么索性补足哩，再赐一个妻子拨伊。儿子嘛，当然你自家养咯，当我勿管。的哥呀，是刚是要拨伊嘛，倒想起的呀。哎呀，当初你已经配仔亲个这样，你个未婚妻就是云南才女孟丽君，那才是我听信仔奸贼个谗言了。我孟丽君私婚拨了小奸刘魁璧，害得孟丽君跳了昆明湖里，死得了葬身鱼腹之中，尸骨全无，十分可怜。那么今朝应当赔回了一个女人，但是要赐一个女人拨伊啊，但不相当，总要强强的，不能瞎闹吐死了种。想想我也没阿姐妹子，如果有么，倒好找伊父母。那么皇帝耐心的肯讲，哎呀，你是天下第一个大狠人呀，要买我你个心嘛，当然侪肯。否则你心一变，要造起反来，我江山要脱手呀，是你挖克等到头上咕噜的抄转来，对的，想出是一个女人来的。搿个女人配拨王府少爷们，真是为门当户对。啥人呢？就是韦永娥，伊女扮男装，也是平白巨富，可称女中丈夫，巾帼英雄。配拨王府少爷们，男人当中的英雄，还是天生一对，匹配了匹配。注定一对，对仔王府少爷，爱卿万岁。想你虽然身有人，从政门第，但是尚未完婚，太觉孤单寂寞。朕躬恩典，将其女子韦永娥匹配女儿奉旨成亲，意下如何？一人是拿光景，阿不是，不过讲王府少爷听见皇帝夹忙头里要拿韦永娥赐拨伊奉旨做亲，那么真叫冷锅子里倒出热栗子，吓得一跳得了呀！像别样物事没赐拨我们，我样样要个，是要那个。那搿桩事体嘛，我抱歉哉，答应勿落。哎呀，万岁！承万岁隆恩，赐臣婚配，待臣有不得已的苦衷，须乃怎么知？哈！还是告知不晓啊？耶，哪道理啊？爱卿何出此言？为什么苦衷，不妨奏上来。领旨。皇甫少华想是要说说明白，锣鼓勿敲勿响，闲话勿说勿明。我家小，老早定仔亲，云南才女孟丽君。侪是拨奸臣陷害，害得我未婚妻死了昆明湖里，尸骨侪分两场，可怜葬身鱼腹之中。阿是我今朝一朝得法了，马上为他赎冤。哎，良心浪向哪对得起孟丽君小姐？况且我老早抱定宗旨，我有朝一日扬眉吐气嘛，我要修齐3年，聊表寸心。故歇爽爽快快回头上去。启奏万岁，只因臣前番早订婚姻，乃是云南才女孟丽君，不幸被奸臣陷害，害得孟丽君情急而亡，死于昆明湖内。臣早定主意，要修齐3年，聊表寸心，求万岁详察。哦，皇帝想皇甫少华，倷搿个角色，实梗随个，就说修齐3年。哎，女人嘛要计划，死脱仔嘛再弄一个，搿就是我心思，啥个法？像我这个后宫粉黛三千，要美酒笙歌，几化开心。那么从来啊，呒不男人说修齐3年，只有女人守节，搿么有一个叫节妇。俺听见些男人守节叫节夫，从来呒不。修齐嘛叫齐夫。哎呀，难听啊！齐夫，哎呀，叫仔姑夫吧。老实得来，少有出见。我要求求你。哎，爱卿，说哪里话来？孟丽君之事，朕躬早已知晓。一想我南京守，但是人死不能复生，守之何益？常言道，妻子如衣服，衣服破，犹可补啊，何足道哉？不必顾事，成婚便了。这个，皇甫少华一想，皇帝有啥事实哦？倷哪弄法呢？倷么碍一碍，嘿嘿，勿可张半边拼接的让一个人大吃一惊。啥人呢？兵部尚书李明棠，事实里就是孟丽君女扮男装。这事不关心，关心则乱。起先上血本，事体非常顺利，扳倒奸臣，奸臣们满门抄斩，搿些关了监牢里。留下来嘛，皇甫少华未婚夫嘛，封忠孝王。而且皇帝各样各样物事赐拨俚，交交关关。就说啥么我就要赐一个家小拨俚，那你就哪能要喊嘛？一想想头名皇帝啊，实在触底八子没啥做的，搿种事体关倷啥事啊？皇甫少华呒不女人嘛，当然勿搭界个呀。而且搿些为了让逼俚，一定要俚答应得海，要拿魏云龙赐拨俚。那么一想呢，搿些么真正紧急关头哉，倒还是个机会。试试皇甫少华对我孟丽君有良心了没良心，赛过试金石，看倷到底答应勿答应。能够坚持到底，定见勿答应，搿么是多应人，有良心个。我还不枉为仔俚吃自家一番苦头。假使俚乌搭乌了，就瞒下来答应了，结婚了，搿么覅去说俚哉，没良心个无心汉。搿些搿个关口嘛，现在新法派的要考验考验呢，倷也经得起考验。所以来了不必，只有静听啊，看倷皇甫少华哪哈。再要对皇甫少华，一想么，我无论如何勿答应。哎呀，万岁！想孟丽君三贞九烈，血洁冰清，为了微臣报仇贞节，不愿从奸，死得可怜，葬身鱼腹。臣一朝得志，立刻将她抛弃，良心何在呀？卿家，你又来了。你这是多情多义，许伊3年，难道你反为小道不成？常言道，不肖于身，无为为道。讲义自重，这为重要，而要三思了。哦，我哟，勿好哉，皇帝拿大帽子得来压我哉。孙福想不肖于身，无为为道。搿句闲话说得凶高，从前封建时代，搿句闲话不得了。距离叫是个，不要人家立业讨家小，养儿子传宗接代。假使你勿讨家小，勿养儿子，弄得一家人家断宗接代，叫啥错人错的，生得不孝。而且不孝当中，无后顶顶多，就是呒不孝德，勿养儿子叫无后了。有两句老古叫不肖于身，无为为道。那么不肖于身呢，一共有三桩得了啊。那还有个两桩啥物事呢？那我是才疏学浅，本来已经勿懂。有一次，我辣书台浪向讲说，说得该位是不肖于身，无为为道。等到书场一散，下仔台嘛，有个年纪蛮大个老听客问我哉，哎，是个陈继文，你方才说个不肖于身，到底哪里个三桩？那么我说三桩嘛，喏，就是无为为道咯。你说对个，三桩当中无为最大，那么还有两桩，啥物事呢？我当然耐心人发病，这是还有两桩嘛，一桩嘛我说勿出来，一桩嘛勿晓得。你对我笑笑，嘿嘿，那么我就请教你，我说对勿住，那么请教请教，你老同志搭讲讲看，教教我。一个人要放下架子虚心学习嘛，那么你就教我哉。你说不肖于身的确有三桩得来。第一个不肖叫亲老家贫不为事乐，第二个叫阿谀屈从言轻不义，第三叫不取无子，习习做事，实梗三桩不肖。那么啥个解释呢？第一桩，亲老家贫不为事乐，就是说，比方一家人家，爷娘个年纪大哉，丧失仔劳动力，勿能再去生产，而且嘛，家境比较穷，那做儿子呢，应当去工作，赚点钞票转来养活爷娘，而且搿辰光，所谓叫事乐，从前是还要做官，假使屏辣屋里还算孝呢，说起来膝下承欢了，不离左右。爷娘呒不吃饭么，我也吃饭；爷娘吃粥，我也吃粥；爷娘呒不吃么，大家勿吃，死痤病老头筋。搿个就叫一不肖，一定要出去做点事体。现在讲起来勿错，哟，年纪轻轻嘛，工作能力嘛，当然有了，那样得去做工作，勿屏辣屋里了。二不肖叫阿谀屈从，言轻不义。一定孝爷娘要看情况，现在新法叫有原则的，不能瞎孝。看爷娘是正派，作风好，规规矩矩，那么你应当孝顺，你听伊闲话。假使爷娘不二不三了，作风恶劣，你也去瞎孝啊，随便勿对哉。说得通俗点，比方爷的不规矩，手脚不清爽做事，你勿去解决伊了，再去孝伊啊。哦，爹爹，哦，你推脚踏车，我来皮夹子了。那么呢，出来话，还等到个爷，谁让讲谁，搿叫阿谀屈从，言轻不义。第三嘛，就是不肖，是不取无子，习习做事。勿讨家小，勿养儿子，弄得来断宗绝嗣，实梗三不肖。那么现在，皇甫少华听见皇帝说到实梗个事体了，搿闲话分量太重哉。立马要辨辨清爽。哎呀，万岁，开恩，容臣奏明苦衷。还有什么苦衷？登时只要臣性命，九龙性命，相差年未甚。我命令之，不可终身死。因为父命逍遥放子孙。孤儿虽孤儿虽成人，聊表区区一点心。本着我呀，是一时空亡，我已被勿讨哉。为仔爷娘年纪大哉，况是就剩我一个儿子，要传宗接代，成了我只剩3年呀。那么好得我年纪轻，过仔3年，再讨家小还来得及了呀，勿至于断绝香烟。万岁啊！虽是不孝有三，无后大。我虽只要成婚，自若香烟好放心。但是我虽娶妻房，为这事，不敢用风，我也无理君。哪怕我3年之后再讨家小，就是正式家小，总归要是孟丽君。所以万岁讲，臣放弃孟丽君，恩师雄风，感恩不尽。说完就连连磕头。皇帝拨俚实梗一说，嘿，倒有点感动。哎，想想皇甫少华做人啊，的确是多情之辈。看俚连连磕头，眼泪汪辣眼膛里，对死脱个家小还实梗多情，要求我封神，搿么就让我封俚一封吧。朕躬斟酌，这一下子再封尔亡妻孟丽君为忠孝王妃，谢主隆恩。再封忠孝王妃，因为男人是王爷，所以原配家小要封王妃，勿叫夫人。如果叫仔夫人呢，反而要说偏旁折舌个。我皇帝呢，实梗封忠孝王实梗小，勿夸张，不比拼接的了一个朋友，搿心里难过，真个难过得说勿出来，话勿出。啥人呢？兵部尚书李明棠。孟丽君想想，实梗一看，少华良心是好。今朝献国之主，金殿赐婚，要守我3年。而且还要求皇帝再封我忠孝王妃，一个人死脱仔再封，叫再封，再上去封了。啊，或者我非但勿死，而且辣里做兵部尚书，顶好相的，还做仔男人的老师。你倒是我个门生，哎，叫我哪好脱身啊？心里向是顶好过些，当场就推推出。喏，孟丽君就是我喏，我问你别多装嘛，不过做官做将来哩，当你夫妻呢想团圆，所以看到个局面不允许我这样做呀。我一推出，皇帝面孔一板，立刻有杀身之祸啊！非但为我要杀头，我要带来许许多多个人，我哪可以这样冒险的做呢？所以默默无言，心里向呜啦发出个难过。但听他声声句句要将我收。可怜我做了你是真。我们夫妻姐妹相认得。辜负了君家一片心。可叹奴兵部尚书，我一品要脱身是难脱身，真是泪珠哀香腹中吞。所以太太眼泪只好往肚皮里咽。哎，不过想想天下无难事啊，只要有心人，好得日脚长来，让我慢慢叫想办法，将来总可以夫妻团圆。过去呢，我只能忍耐。那孟丽君呢，一股子辣浪转念头，那伊个肚皮里念头，我也要说出来。皇帝当然会晓得，皇甫少华根本不得而知。那现在皇帝关照忠孝王好立起来哉咯。那么既然要守三年，我真来守三年嘛，好哉咯。皇甫爱卿平身。不过这皇甫少华回来下来，要当那皇帝刚刚明白，勿立起来，对仔皇帝启奏万岁，臣还有下情，伏乞万岁圣听。皇帝想，倷闲话得多了海，倷啥个闲话呢？事体要在此一个做啊，卿家还有何言奏上来？万岁呀！唯有女参军们，吩咐双人一下性命，大义大德新闻能神。急呀！皇帝想，哎，倷到底浪有啥个念头啊？嘴里向么赞成为我好个，大义大德新闻人的吩咐双人个，要死不能做亲的，倷要覅个，还是存心当我打扮了说。其实皇甫少华有道理的呀，因为我金殿试婚呢，搿满朝文武大家听见，倷都覅误会啊。哦，当仔为用我勿至于啥恶毛病，或者么脾气勿好啊，所以皇甫少华覅理。实梗一来，岂非对为用我名誉要遭受损失？搿是我对付是人家，所以对要当场讲讲明白。但是皇帝勿懂那个意思呀。皇甫卿家，你如此奏称是何意思？臣请求万岁，可能将为用我死于人群，永于我，真是郎才女貌的好婚姻，伏乞恩准。哦，哈哈哈哈！皇帝倒笑起来，想倷自家么覅，早日拨拉永于我，那么勿知永于我也要了哇。那么免得弄僵，让我答应仔再说，总是永于我覅么，我再想办法，总要推脱仔哩完结。搿个皇帝叫多管闲事啊，叫自得其乐，所以就答应。好，朕躬遵旨，尔且跪拜，领旨。让皇甫少华跪拜一立，皇帝心急难耐，马上要先让永于我上来，问问俚看。我是日本要大封功臣，有功劳个人今朝侪要封官呀。不过早一步了，晚一步吧，这样。现在要提早一步，是要容于我上的。内侍，奴婢在。是要容于我上的。领旨。秦公一挥，马上喊啥？万岁有旨，宣召容于我上殿见驾。喊到午门门口，容于我等好了了。你是真有功劳了，呒不罪个，所以浑身金盔金甲，神气非凡。听见宣召，答应一声，马上上殿。朝边道上，到金殿丹墀之下，臣容于我见驾，我皇万岁。哦，跪下来，抬起头来，领旨。头抬起来，皇帝对下头一看嘛，容于我啊，相貌堂堂一表人才。皇帝马上就封俚，容于我，你平叛乱其功非小，理当升赏。你原是河南长沙，朕躬追封为长沙侯之爵，谢万岁。哟，赐冠带，肃清更换，领旨。容于我退下金殿，一直到朝房里换袍嘛，拿金盔金甲卸脱，头戴二龙戏珠冲天冠，身穿四爪蟒袍，腰围金镶玉带，足蹬粉底朝靴。换下来盔甲，还要带转去嘛，别个不提。换好四衣再上金殿谢恩，皇帝就问俚：容卿，你家中还有何人？启奏万岁，臣家中父母双亡，并无兄弟姊妹，只有一人。哦，倒清爽，你今年几岁了？虚度23岁呀。未知可曾娶妻？容于我一想，皇帝倒问得道理了还，臣尚未娶妻。哦，哈哈哈哈，妙啊！啊！容于我听得勿懂呀，我勿太高兴，皇帝笑笑，是妙啊。你啥个路的？不过照皇帝有俚个想法，一想倷勿配亲嘛，大约事体成功，还容我还配拨倷哉，这个来妙啊。搿辰光容于我哪弄得明白？皇帝想，我只碰热的，马上赐婚。容卿，想你23岁，尚未娶妻，十分不妥。可知成家立业，是重接待要紧。朕躬作佛为媒，将妓女子回容我，赐与你成亲，如何？啊，答应，就是勿答应的，我再想别法。哦，皇帝一听，哎呀，也是老毛病。方才皇甫少华是讲哦一来信，覅，过去的也是哦。怎样？其实容于我听皇帝赐婚了，阿拉让转念头，想啥呢？太高兴还是大事体，要考虑一下。不过考虑下来嘛，回容我女扮男装，一道出兵打仗，伊个深根底气了，我侪明白个哉。各位贤妻，这是家有贤妻嘛，富不吃淡粥，因为屋里有只贤妻菜嘛，吃粥，所以勿会呒不小菜，贤妻菜过粥也蛮些，一吃嘛，才会下去。像回容我搿只小菜，可以说讨转来呢，有贤妻良母个资格。搿是再好呒不咯。所以马上谢恩，谢万岁洪恩赐婚。啊，听见容于我答应，蛮好。皇帝还赐一幢房子拨俚，以为后府，黄金千两，白银万两的，以为成亲之费。请来半月之中，奉旨成亲。皇帝还要赐礼物，容于我一一谢恩，随跪拜在立。再让王府井上的传旨出来，王府井老元帅等好了，我是战战兢兢，人瑟瑟抖呀。想自家罪名实在大勿过，3年前奉旨提兵到边关杀敌，不仅杀了敌人，非但自家性命险个勿保，而且还丧尸辱国，耽误国家大事，失计之将，理当上殿请罪了。所以到丹墀之下的双膝跪下，罪人王府井罪该万死。愿吾王万万岁开恩。不不不，连连磕头。皇帝望下来一看，只见老老披头散发，须发苍苍，浑身罪衣罪裙，人伏辣地浪，独上磕头，心里也觉得有点不忍。想到冤枉里头已经好几年哉，啊，作孽，今日里教子有方，皇甫少华几乎好，弥平叛乱了，举武为仇，深有事迹。搿天看勿看啊，看俚笃儿子面浪，应当开恩。现在皇帝心中神来，啊，老亲家，何为之有？想你虽然当年守边关，可假你忠心不忘祖国，罪人可错，见真不屈。对当年祖父牧羊之风。哦，谢万岁，奴才。朕躬非但不将你治罪，还要将你封官。哦哟哟哟，老老一想，搿是我哪里敢当？朕躬格外开恩，即封尔为武献王之爵。老老一听么结棍呀，谢吾王万岁，天高地厚之恩，封到武献王得了。那么封得能够大呢？皇帝要想呀，一个儿子啊封仔王子嘛，爷勿能勿封王。假使爷封得小嘛，哦，儿子倒是尚书了，爷倒是下属，搿个算啥名堂？勿必要了，再来一声封得大点。那么也赐一身大帽，谢恩，老老下来到朝房里也要换。那我发现，因为罪衣罪裙卸脱，发髻绕好，齐发巾做一插嘛，头戴七龙冠，身穿四爪蟒袍，腰围玉带，足蹬粉底朝靴。搿么你勿分当着啊？一个儿子，忠孝王还是讲打扮，爷武献王还是讲打扮，搿里向分档一点点，我要交代清爽。你这个爷皇甫敬武献王了，比儿子皇甫少华高一位，所以头浪向搿只七龙冠分档，搿七条龙啦，搿笼子啊侪张开，开口龙。皇甫少华头浪搿七条龙啦，笼子闭个闭口笼，闭口笼小一级，开口笼要高一级，那就分搿点点档。那现在封好是父子封王，十分荣耀。皇帝再传旨在回回上的，回回是老先锋了。又是罪衣罪裙上殿见驾嘛，吓得来瑟瑟抖，自家想想罪名啊实在大，跟仔老元帅到边关，还是去失落了叛营之中。3年，儿子之间教育无方，两个囡儿女扮男装嘛，欺君大罪，所以瑟瑟抖上来嘛，跪在丹墀之下，只因回回见驾，吾王万岁，臣自知罪该万死，失落边关，贻误军机，教育无方，阴阳颠倒，欺君罔上，求万岁速将罪人，明正典刑。哦，皇帝想回回，倷也太客气哉。今朝侬啊，诚心挑挑倷笃，总而言之啊，倷笃养个小辈实在好，能够平定叛乱，我皇帝做官嘛，顶顶要紧。啊，回回何出此言？想你虽然失落边关，忠心不忘祖国，坚贞不屈，况尔家教森严，教育有方，儿女女扮男装，扮得果然好。哦哟，一想覅等着呀，还好得了嘞。你女儿与我胜过当年花木兰，诚堪嘉许。比花木兰好，花木兰不过耽误从军，一方面倷笃囡儿好救倷转来。那么一方面回回谢恩呢，皇帝也拿俚封着了，封俚啥呢？朕躬格外恩典，非但不将你治罪，还要加封官爵。罪人不敢，休得过辞。想你祖籍松江华亭县，即封尔为华亭侯之爵，谢主隆恩。封个华亭侯还是侯呀？老老喜出望外嘛，连连磕头谢恩。那么皇帝还说，朕躬当年误信谗言，以致家破人亡，如今下旨将以前抄没家财全部发还，封闭房屋，一起开封，谢万岁。速去更换袍帽，领旨。华金钿到账房里去换后爷当表哥，永远到回我搿桩亲事，我勿跑上，因为事体多勿过，简单点噻。总算做仔亲哉。顶要紧个，刚才皇帝今朝大封功臣，其他有功将士侪要论功封赏，勿忘记啊。是以忠孝王呈上功劳簿嘛，让皇帝看过，谁正大小将士留下来侪要封官，功劳大个官封得大点，功劳小个官封得小点，就是小兵，因为伊笃为国立功，侪有金牌银牌奖赏，总而言之，一个勿会留脱。等到封赏已毕了，皇帝还要仔细想一想，啊，忘记脱啥人呢？皇帝眼睛往两面品级上一看嘛，哦哟，有一个功劳顶顶顶顶大个朋友，险个忘记脱，啥人呢？就是兵部尚书李明棠。因为此番能够平定叛乱，亲自监察，忠良深远，肃清朝政，仔细一想了，迎娶得李明棠。第一功，伊想出来开口无常，皇甫少华方始好出头，好平叛乱，好伸冤，好除奸臣，好保住江山。阿娘我的功劳第一，哎，过去哪哈一无圣赏呢？那岂非赏罚不明啊？那么要拿李明棠升官么，升伊啥个职位呢？皇帝马上一调查么，是巧巧得来，有一个相爷缺人，叫保和殿大学士空了了。因为原来个保和殿大学士姓高，叫高百年，年老多病了，新近告老还乡。搿么蛮好。现在神宗皇帝一想，既然有相爷缺人了，就拿李明棠升宰相，啊，应当。左边一头喊一声李明棠。那李俊过去立了品阶台浪，心里还辣浪转念头呀。想小官人今朝扬眉吐气，重振门庭，父子分皇，总是要多忘我一番心血。但是想到自家到该个地步，顶好官覅做哉。能够返本还原，仍旧做小姐么，替皇甫少华夫妻团圆，是我个心愿。但是目前环境不可能随便痛快说穿呀，恐怕要弄巧成拙，只好慢慢叫想法子。那因为啥上头听见皇帝喊自家，这是啥事体嘛？连忙出来，是李明棠见驾，我啊，在此。李春，是在。此番不能平定叛乱，肃清朝政，人们功劳最大，岂可有功不赏？其中保和殿大学士空有无人，臣公即将你赐升保和殿大学士，实可拜相便了。这个，李俊听见搿句闲话，心里滴滴滴滴滴滴，不让笑话的，啥呀？我知道兵部尚书啊，心里不定了，还了了黑了，我要问实国拜相，你哪弄得了呢？不来一个，我对他兵部尚书啊，不要怎样。假使真正真相要弄个这样子呀，要想是落里是不疼，不要当你实国拜相，是哪一个人家，现在我们自家人家，你们的皇甫少华还要晓得你真相的呀，是呀，看破真相。